100 శివరాత్రులు కలిస్తే ఎంత యోగమో ఈ ఒక్క రోజుకి అంతటి మహిమ కలిగినటువంటిది. దాదాపు 225 సంవత్సరాలలో కేవలం 9 సార్లు మాత్రమే వచ్చినటువంటి అలభ్య పుణ్యతిథి, మహిమాన్వితమైనటువంటిది. అదే మహాశైవాఖ్య యోగము. కృష్ణ చతుర్దశి, ఆరుద్ర నక్షత్రము, అలాగే సోమవారం కలిసినటువంటి రోజు. ఇటువంటి రోజు పరమేశ్వరుడు సదా ప్రసన్నుడై ఉంటాడు. ఈ 13 జూలై ఇది తప్పిందా 2053లో వస్తుంది, అది తప్పిందా 2070లో వస్తుంది. కాబట్టి వీక్షించేటువంటి ప్రేక్షకులు శివానుగ్రహం కోసం ఈ రోజున దగ్గరలోని శివాలయంలో అభిషేకము, అర్చన, వీలైతే అన్నాభిషేకము జరిపించండి. మీ సంకల్పం కార్తీక మాసం లోపల ఆ పరమేశ్వరుని యొక్క దివ్య అనుగ్రహంతో తీరుతుందని చెప్పు.